คือโอวาทครั้งสุดท้าย เพื่อเตือนสติหื้อจาวพุทธของเฮาตังหลาย ได้พินิจพิจารณา พระพุทธองค์ได้ตรัสบอกว่า วยธัมมา สังขารา อัปปมาเทนะ สัมปาเทถะ ซึ่งเป๋นพระพุทธโอวาทครั้งสุดท้าย ตี้พระพุทธองค์ได้ทรงประทาน โดยมีความหมายเป๋นภาษาไทยว่า สังขารตังหลายเป๋นของบ่เตี้ยง จงยังประโยชน์ของต๋นและของคนอื่น หื้อเถิงพร้อมด้วยความบ่ประมาท ในพระโอวาทนี้ พระพุทธองค์ได้ตรัสซึ่งมีสาระสำคัญอยู่ตี้กำว่าสังขาร และก็ความบ่ประมาท เฮาทราบกั๋นดี อาตมาก็เกยกล่าวหลายๆ ครั้ง ว่าสังขารมีสองประก๋าน ประก๋านตี้นึ่งหมายเถิงสังขารคือร่างก๋าย แล้วก็แหมประก๋านนึ่ง สังขารคือก๋านปรุงแต่ง ความกึ๊ดตี้ปรุงแต่งขึ้น เพราะฉะนั้นกำว่าสังขารในพระพุทธศาสนา ในกำสอนของพระพุทธองค์นั้น มีนัยยะสองประก๋าน ประก๋านนึ่ง หมายเถิงร่างก๋าย สรรพสิ่งตี้ธาตุสี่ได้ปรุงแต่งขึ้น หรือสรรพสิ่งตี้มาจากธาตุสี่ ดิน น้ำ ลม ไฟ อันนี้เฮาเรียกว่าเป๋นสังขารตี้ปรุงแต่งขึ้นเป๋นร่างก๋าย ประก๋านตี้สอง สังขารคือความกึ๊ดตี้ปรุงแต่ง ปรุงแต่งหื้อไปเกิดองค์ความกึ๊ด เป๋นก๋านกึ๊ดต่อไป อันนี้เรียกว่าเป๋นสังขารตี้เกิดจากก๋านเป๋นความกึ๊ดตี้ปรุงแต่ง ในส่วนประก๋านตี้นึ่ง ก็ต๋ามตี้เฮาทราบแล้วว่า สังขารคือร่างก๋าย ก็หมายเถิงสิ่งตี้ปรุงแต่งขึ้นเป๋นตั๋วต๋นของเฮา ก็คือดินน้ำลมไฟ เป๋นสสารประกอบกั๋นเข้าเป๋นรูปเป๋นร่าง เฮาเรียกว่าเป๋นร่างก๋าย ในร่างก๋ายตี้รวมตั๋วกั๋นเป๋นตั๋วมนุษย์เฮานั้น ตลอดเถิงสรรพสิ่งตังหลาย บ่ว่าจะเป๋นต้นไม้ บ่ว่าจะเป๋นสัตว์เดรัจฉาน ตี้ประกอบธาตุสี่เข้าเป๋นตั๋วเป๋นต๋น อันนี้หมายเถิงร่างก๋ายคือสังขาร สังขารคือร่างก๋าย ในส่วนของสังขารคือความกึ๊ดปรุงแต่ง จะเกิด จะมีกับสังขารตี้มีวิญญาณครอง เพราะว่าความกึ๊ดเป๋นสิ่งตี้มีกับสิ่งตี้มีชีวิต ถ้าสิ่งบ่มีชีวิต บ่มีวิญญาณครองแล้ว ก็จะบ่มีความกึ๊ดปรุงแต่ง บ่มีดวงจิต เพราะฉะนั้น สังขารประเภทนี้ก็จะมีกับสิ่งตี้มีชีวิต สิ่งตี้มีชีวิตตังหลายนะ ก็จะประกอบด้วยสองส่วน ก็คือส่วนร่างก๋าย และก็ส่วนของจิตใจ๋ จิตใจ๋นั้นเป๋นสภาพตี้โดยธรรมชาติแล้วก็จะนึกจะกึ๊ด จะพิจารณา จะมีความฮู้สึกนึกกึ๊ด อันนี้เป๋นสภาพของส่วนตี้เป๋นจิตใจ๋ เมื่อจิตใจ๋กึ๊ด ก๋านปรุงแต่ง ก็ถือว่าเป๋นสังขาร อย่างยกตั๋วอย่าง ท่านตังหลายก่ำลังฟังรายก๋านสุขใจ๋นี้ เกิดมีความหิว ความอยากขึ้นมา โดยเฉพาะก๋านหิวอาหาร บางทีเฮาก็จะกึ๊ดว่า เออ จะไปตี้ไหน เมื่อมีความหิวแล้ว บางคนก็กึ๊ดเติงหาตู้เย็น ไปเปิดตู้เย็น เมื่อในตู้เย็นมีสิ่งของ มีไข่ มีขนม ก็เอาไข่เอาขนมนั้นมากิ๋นมาบริโภค เพื่อตี้จะแก้ความหิวกระหาย แต่บางคนนั้นไปเปิดตู้เย็นหรือหาสิ่งของภายในห้องครัวแล้วบ่ปบบ่ปะ ก็กึ๊ดต่อไปว่า เออ จะไปออกไปซื้อของเหล่านั้น ถามว่าขณะนี้เวลานี้ร้านไหนตี้มีสิ่งของเหล่านั้น ตี้เฮาจะไปซื้อ บางครั้งบางคราวเฮาก็เกยไปซื้อร้านนั้นร้านนี้ ก็กึ๊ดต่อไป ว่าเมื่อไปเถิงแล้วจะซื้ออะหยัง หรือขณะตี้ซื้ออาจจะประสบผล หาสิ่งของตี้จะเอามากิ๋นมาทานนั้นบ่ถูกใจ๋ก็ได้ หรือบางทีก็กึ๊ดเลยเปยไปว่า เออ ออกไปในยามค่ำยามคืนนี้ ก็มีคนเป๋นจ๋ำนวนนัก คนดีก็มี คนบ่ดีก็มี เมื่อเฮาไปปะคนบ่ดี เกิดคนบ่ดีเหล่านั้นมาทำร้ายเฮา เฮาจะเยียะจาใด จะเอาอาวุธติดตั๋วเพื่อป้องกั๋นตั๋วก่อ หรือจะต้องเอาโทรศัพท์ไป ทรัพย์สินภายในร่างกายเฮามีอะหยังพ่อง มีแก้วแหวนเงินทอง จะใส่ไปตวยหรือจะถอด อย่างอี้เป๋นต้น ก๋านกึ๊ดต่อไปนั้น เฮาเรียกว่าเป๋นความกึ๊ดตี้ปรุงแต่ง ความกึ๊ดประเภทนี้ก็ถือว่าเป๋นสังขารเหมือนกั๋นเน่อ ท่านสาธุชน เพราะฉะนั้นสังขารตึงสองประเภทนี้ เป๋นสภาพตี้ตกอยู่ในเรียกว่ากฎไตรลักษณ์ กฎไตรลักษณ์ก็คือกฎธรรมดาของสรรพสิ่งทั้งหลาย มีก๋านเกิดขึ้นในเบื้องต้น มีก๋านแปรปรวนในท่ามกลาง มีความสูญสลายในตี้สุด ลักษณะประเภทนี้เฮาเรียกว่าเป๋นอนิจจัง เป๋นความบ่เตี้ยง มีก๋านเกิดขึ้น มีก๋านดับลง เกิดดับ เกิดดับ อันนี้เพราะว่าอยู่ในกฎไตรลักษณ์ก็คือความบ่เตี้ยง อันนี้เป๋นลักษณะตี้สามัญลักษณะหรือกฎไตรลักษณ์อันตี้นึ่ง อันตี้สองเฮาเรียกว่าเป๋นตุ๊กขัง เป๋นความตุ๊กข์ เป๋นสภาพตี้ทนได้ยาก เพราะว่าสรรพสิ่งทั้งหลาย เมื่อมีก๋านเกิดขึ้น มีก๋านดับอยู่ มีก๋านสูญสลาย มีความยาก มีความลำบาก มีความคับแค้นใจ๋ มีก๋านตุ๊กข์ทรมาน สมหวังพ่อง ผิดหวังพ่อง อันนี้เฮาเรียกว่าเป๋นสภาพตี้ทนได้ยาก เป๋นความตุ๊กข์ แล้วก็ประก๋านตี้สามนั้นก็คือ เป๋นอนัตตา อนัตตาก็คือเป๋นสรรพสิ่งตี้เป๋นไปต๋ามธรรมชาติ มีก๋านเกิดขึ้น มีก๋านตั้งอยู่ มีก๋านดับสูญสลายไป แล้วก็เฮาบ่สามารถตี้จะเข้าไปเป๋นเจ้าของสิ่งของเหล่านั้นได้อย่างความกึ๊ด ได้อย่างความต้องก๋านของเฮา บ่สามารถหื้อสิ่งของตังหลายเหล่านั้นเป๋นไปต๋ามความกึ๊ดความต้องก๋านของเฮา อย่างเช่นตั๋วเฮา ท่านสาธุชน เฮามีความมุ่งมาดปรารถนาตี้จะหื้อตั๋วเฮานั้นมีความแข็งแกร่ง บ่เจ็บบ่ป่วย เฮาก็ห้ามบ่ได้ ตั๋วของเฮานั้นอยากจะหื้อมีสภาพร่างก๋ายตี้หนุ่มอยู่เสมอ บ่หื้อแก่ บ่หื้อเจ็บป่วย ก็เป๋นไปบ่ได้ สภาพตี้เฮาต้องก๋านหื้อตั๋วเฮานั้น ได้มีทรัพย์สินเงินทอง ใจ๊จ่ายสนองความต้องก๋านของเฮา อยากได้โน่นอยากได้นี้ อันนี้ก็บ่เป๋นไปต๋ามตี้เฮาต้องก๋านได้ เพราะว่าสรรพสิ่งนั้น บ่สามารถตี้จะควบคุมได้ บ่สามารถตี้จะบังคับหื้ออยู่ในอำนาจของเฮาได้ ลักษณะแบบนี้เปิ้นฮ้องว่าเป๋นอนัตตา เฮาจะหันว่าอนัตตาคือความสรรพสิ่งตังหลายบ่สามารถอยู่ในอำนาจตั๋วเฮาได้ แม้แต่ตั๋วเฮาเองนี่ ก็ถือว่าเป๋นสิ่งตี้พระพุทธเจ้าได้เน้นมาโดยตลอด โดยเฉพาะปัญจวัคคีย์ ปัญจวัคคีย์ตึงห้าองค์นั้น ก็ต๋ามตี้เฮาทราบแล้วก็มีพระอัญญาโกณฑัญญะเป๋นต้น พระโกณฑัญญะ พระวัปปะ ภัททิยะ มหานามะ อัสสชิ ตึงห้าต๋นนี้ เฮาถือว่าเป๋นพระสงฆ์รุ่นแรก ตี้ได้รับฟังธรรมะกำสั่งสอนกั๋นแรกของพระพุทธเจ้า โดยเฉพาะพระอัญญาโกณฑัญญะหรือโกณฑัญญะนั้น เป๋นพราหมณ์หนุ่ม ในสมัยตี้พระพุทธเจ้าได้ประสูติ ประสูติ 3 วันตั้งจื้อ ประสูติได้ 5 วัน หื้อพราหมณ์ 108 เข้าไปทำนายพุทธลักษณะ ประสูติได้ 7 วัน พระมารดาได้เถิงทิวงคต ในวันตี้ 5 พราหมณ์ 108 นั้น ได้ไปดูลักษณะของเจ้าชายแล้ว ก็ทำนายทายทักกั๋น คัดจากพราหมณ์ 108 เหลือหื้อแปดคน แปดคนนั้นมีพราหมณ์ตี้อายุน้อยตี้สุดจื้อโกณฑัญญะพราหมณ์ ได้ร่วมพิจารณาเถิงลักษณะของเจ้าชายน้อย แล้วก็ได้ตำนายตายตั๊กกั๋น ต๋ามคัมภีร์ของไตรเพทของพราหมณ์ ในพราหมณ์แปดคนนั้น พราหมณ์เจ็ดคน ได้ทายลักษณะของเจ้าชายน้อย คือเจ้าชายสิทธัตถะว่า ถ้าอยู่ครองเรือนก็จะเป๋นพระมหาจักรพรรดิ หมายความว่าถ้าบ่ออกบวชเนี่ยนะ เป๋นรัชทายาท ขึ้นครองราชย์เป๋นพระเจ้าแผ่นดิน แล้วโดยบุญญาบารมีของความเป๋นพระเจ้าแผ่นดิน ก็จะสร้างอาณาจักร สร้างบุญบารมี เป๋นพระเจ้าจักรพรรดิ แต่ถ้าได้ออกบวช แน่นอนก็จะเป๋นพระบรมศาสดา อันนี้พราหมณ์เจ็ดคนได้ทำนายทายทักไว้เป๋นลักษณะแบบนั้น แต่พราหมณ์น้อยตี้จื้อโกณฑัญญะพราหมณ์ มีอายุน้อยตี้สุดในพราหมณ์แปดคน ก็ได้ยกนิ้วขึ้นนิ้วเดียว แล้วก็ได้กล่าวทำนายไปว่า เจ้าชายน้อยนี้จะออกบวช แล้วก็เป๋นพระศาสดา เป๋นพระพุทธเจ้าแน่นอน ต่อจากนั้นก็ได้เฝ้าดูเจ้าชายน้อยนั้นมีความเจริญเติบโต เมื่อเจริญเติบโตแล้ว ต๋อนตี้ได้อายุ 29 ปี๋ ก็ได้เสด็จออกบวช โกณฑัญญพราหมณ์เมื่อทราบว่าเจ้าชายสิทธัตถะได้ออกบวช ก็ได้จวนบรรดาลูกของพราหมณ์ตังหลายแหมสี่คน ก็คือวัปปภัททิยะ มหานามะ อัสสชิ ซึ่งพราหมณ์ตังสี่คนนี้เป๋นลูกของพราหมณ์108 ป้อตังหลายก่อนจะเสียชีวิต ได้สั่งเสียหื้อลูกบ่าวว่า ถ้าป้อเสียชีวิตไปแล้ว ขอหื้อลูกได้รอฟังข่าว ว่าเจ้าชายสิทธัตถะนั้นจะออกบวชเมื่อใด เมื่อทราบข่าวว่าเปิ้นออกบวช ขอหื้อลูกได้ออกบวชตวยเปิ้นตวยเน่อ ป้อได้กำชับไว้ บรรดาเจ้าชายตึงสี่คน บรรดาเจ้า เรียกว่าลูกพราหมณ์ เรียกว่าพราหมณ์หนุ่ม ตึงสี่คนก็คือวัปปภัททิยะ มหานามะ อัสสชิ เมื่อทราบข่าวแล้วจากโกณฑัญญพราหมณ์ว่าเจ้าชายสิทธัตถะนั้นได้ออกทรงผนวช ก็ได้ติดต๋ามไป แล้วเมื่อเจ้าชายได้บำเพ็ญทุกรกิริยา ก็ได้เฝ้าปฏิบัติ ได้ปัด เรียกว่าได้จะเฝ้าปฏิบัติ ขณะตี้เจ้าชายสิทธัตถะนั้นปฏิบัติบำเพ็ญทุกรกิริยาอยู่ เป๋นเวลาเถิง 6 ปี๋ เมื่อเจ้าชายสิทธัตถะได้พินิจพิจารณาแล้วว่าก๋านบำเพ็ญทุกรกิริยานี้บ่ใจ้หนตางตี้จะสำเร็จเป๋นพระโพธิญาณได้ ก็ได้ละได้ทิ้งในก๋านบำเพ็ญทุกรกิริยานั้น แล้วก็หันมาบำเพ็ญเพียรทางจิต โดยก๋านได้ทานอาหารต๋ามปกติ ปัญจวัคคีย์หรือพราหมณ์ห้าคน เมื่อหันมหาบุรุษคือเจ้าชายสิทธัตถะ ได้ละเลิกก๋านทรมานของตนเอง แล้วก็มากิ๋นมาทานมาบริโภคอาหารต๋ามปกติ ก็คิดในใจ๋ว่า เจ้าชายสิทธัตถะนี้หรือมหาบุรุษ ก็คงจะเลิกบำเพ็ญความเพียร หันมาทานอาหารบริโภคอาหารต๋ามปกติแล้ว ก็คงบ่ได้สำเร็จเป๋นพระพุทธเจ้าแน่นอน ก็เลยปากั๋นละทิ้งมหาบุรุษคือเจ้าชายสิทธัตถะ แล้วก็ไปบำเพ็ญสมณธรรมตี้ป่าอิสิปตนมฤคทายวัน เมื่อท่านเจ้าชายสิทธัตถะได้ทานอาหารร่างกายแข็งแรงแล้ว ก็ได้มาบำเพ็ญ เรียกว่าบำเพ็ญเพียรทางจิต จ๋นได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ในคืนวันเพ็ญวิสาขะ แล้วก็ได้ตั้งใจ๋ตี้จะเอาพระธรรมกำสอนตี้พระพุทธองค์ได้ตรัสรู้ มาเตสนาสั่งสอน หื้อบรรดาสรรพสัตว์ตังหลาย แล้วก็ได้ตั้งใจ๋ตี้จะไปเทศน์โปรดปัญจวัคคีย์ เมื่อได้ตรวจดูแล้วก็ทราบว่าปัญจวัคคีย์นั้น ได้อยู่ตี้ป่าอิสิปตนมฤคทายวัน พระพุทธองค์ก็ได้เสด็จจากต้นศรีมหาโพธิ์ เมืองพาราณสี ไปยังป่าอิสิปตนมฤคทายวัน เมื่อไปถึงแล้ว ก็ได้บอกหื้อปัญจวัคคีย์ว่า ต๋อนนี้พระองค์ได้ตรัสรู้ธรรมแล้ว จะเตสน์จะบอกธรรมะแก่ปัญจวัคคีย์ ต๋ามตี้ได้ปฏิบัติปัดปู ได้ดูแลช่วงตี้บำเพ็ญทุกขกิริยา แต่ปัญจวัคคีย์ก็บ่เจื้อ แสดงอาก๋านกระด้างกระเดื่อง เมื่อพระพุทธองค์ได้ตรัสบอกปัญจวัคคีย์ถึงสามครั้งว่า ต๋อนนี้เฮาได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าแล้ว แล้วก็จะแสดงธรรมหื้อแก่เธอตังห้าคน กำจาอี้เธอได้ยินจากปากของเฮาก่อ เมื่อปัญจวัคคีย์ได้สติแล้วก็น้อมนั่งลงกราบพระพุทธเจ้า แล้วพระพุทธเจ้าก็ได้แสดงธรรมโปรดหื้อปัญจวัคคีย์ ในวันเพ็ญเดือน 8 ซึ่งเป๋นวันอาสาฬหปูจา พระพุทธองค์ได้ตรัสธรรมจักรกัปปวัตตนสูตร ในเนื้อหาของธรรมจักรกัปปวัตตนสูตรนั้น ก็คือได้ตรัสเรื่องอริยมรรคมีองค์แปด แล้วก็ได้ตรัสสำทับในเรื่องอริยสัจสี่ ก็คือทุกข์ สมุทัย นิโรธ มรรค เมื่อได้แสดงธรรมจบลง ปรากฏว่าโกณฑัญญะพราหมณ์นั้นได้ดวงต๋าหันธรรม กำว่าได้ดวงต๋าหันธรรมนั้นก็คือได้สำเร็จเป๋นพระโสดาบัน เมื่อโกณฑัญญะพราหมณ์ได้ดวงต๋าหันธรรม พระพุทธองค์ก็เปล่งวาจาด้วยความดีใจ๋ว่า อัญญาสิ วัตโภ โกณฑัญโญ โกณฑัญญะได้ฮู้แล้ว โกณฑัญญะพราหมณ์จึงได้ขอบวชเป๋นพระภิกษุในพระพุทธศาสนา ซึ่งพระพุทธองค์ก็ได้ประทานอนุญาตหื้อได้บวชเป๋นพระภิกษุ โดยได้บวชแบบเอหิภิกขุอุปสัมปทา เป๋นพระสงฆ์รูปแรก และต่อจากนั้น พระพุทธองค์ก็ได้เตสน์ปกิณกธรรม โกณฑัญญะพราหมณ์ได้ฟังแล้ว ก็ได้สำเร็จเป๋นพระอรหันต์ แล้วก็ในวันต่อมาพระพุทธองค์ก็ได้แสดงธรรมโปรดปัญจวัคคีย์ตังตี้เหลือแหม ก็คือวัปปะ ภัททิยะ มหานามะ อัสสชิ ซึ่งก๋านเตสน์วันแรกนั้น ปัญจวัคคีย์ตังห้านี้ยังบ่ได้ดวงต๋าหันธรรมเตื้อ พอวันตี้สอง พระพุทธองค์ได้เทศน์โปรดในเรื่องของอริยมรรคมีองค์สี่เหมือนเดียวกั๋น อริยสัจสี่ ก็ได้เทศน์อริยสัจสี่ แล้วก็เมื่อปัญจวัคคีย์ตี้เหลือได้ดวงต๋าหันธรรมแล้ว พระพุทธองค์ได้ค้นได้พิจารณาโดยพุทธญาณของพระพุทธองค์ ก็ทราบว่าปัญจวัคคีย์ โดยเฉพาะตี้เหลือสี่องค์นั้น ยังมีความคลางแคลงสงสัยเรื่องอนัตตา พระพุทธองค์จึงได้แสดงสูตรเรียกว่าอนัตตลักษณสูตร ได้กล่าวถึงขันธ์ห้า ก็คือรูป เวทนา สัญญา สังขาร วิญญาณ ขันธ์ห้านี้เป๋นอนัตตา ขันธ์ห้านี้เป๋นไปต๋ามสามัญญลักษณะ ก็คือมีก๋านเกิดขึ้นในเบื้องต้น มีก๋านแปรปรวนในท่ามก๋าง แล้วก็มีก๋านสูญสลายในตี้สุด ก็คือเรื่องรูป ส่วนเวทนา สัญญา สังขาร วิญญาณ ตึงสี่ประก๋านนี้ก็มีก๋านเกิดดับ เกิดดับเหมือนเดียวกั๋น พระพุทธองค์ได้ตรัสอนัตตลักษณสูตรเรื่องอนัตตะ เรื่องอนัตต๋า หื้อวัปปาภัททิยะมหานามะอัสสชิได้ฟัง เมื่อได้ฟังแล้วก็ปรากฏว่า ปัญจวัคคีย์หรือนักบวชในห้าคนเหลือสี่คนตี้บ่ได้ดวงต๋าหันธรรม แล้วก็บ่ได้สำเร็จเป๋นพระอรหันต์นั้น ได้ฟังอนัตตลักขณสูตรตี้พระพุทธเจ้าได้เตสน์สำทับ ก็ปรากฏว่าตึงหมดได้ดวงต๋าหันธรรม จากก๋านได้ฟังอนัตตลักขณสูตร แล้วก็ได้ขอเข้าบรรพชาอุปสมบทเป๋นภิกษุในพระพุทธศาสนา แล้วก็วันต่อมาก็ได้สำเร็จเป๋นพระอรหันต์ อันนี้คือประวัติความเป๋นมาว่า ก๋านตี้ได้เข้าใจ๋ในหลักธรรมเกี่ยวกับกฎไตรลักษณ์ คืออนิจจัง ทุกขัง อนัตตา ถ้าหากว่าศรัทธาญาติโยมได้พินิจพิจารณาแล้ว ก็จะเข้าใจ๋ในหลักธรรมสำคัญอันนี้ เป๋นสาเหตุหื้อปัญจวัคคีย์ได้ดวงต๋าหันธรรม แล้วก็ได้สำเร็จเป๋นพระอรหันต์ ต๋ามกำสอนของพระพุทธเจ้า ซึ่งเป๋นพระพุทธเจ้าได้แสดงพระธรรมเตสนา นะ ก็เป๋นอันเข้าใจ๋ว่า ก๋านตี้เฮามีชีวิตอยู่ พระพุทธองค์ได้ตรัสสอนบอกว่าหื้อบ่ประมาท แล้วก็ โดยเฉพาะชีวิตของเฮานั้นมีก๋านเกิดขึ้นในเบื้องต้น มีก๋านเปลี่ยนแปลงในท่ามกลาง แล้วก็มีก๋านดับ คือก๋านต๋ายไปในตี้สุด เมื่อลักษณะเป๋นอย่างอี้แล้ว พระพุทธองค์ก็สอนของพวกเฮาว่าบ่หื้อบ่ประมาท บ่ประมาทในชีวิต แล้วก็ใจ๊ชีวิตหื้อเป๋นประโยชน์ ทำคุณงามความดี บำเพ็งบารมี หื้อนัก หื้อสูง หื้อมีความมากยิ่งขึ้น เมื่อเฮาบ่ประมาทในชีวิตแล้ว เพราะเฮาฮู้ว่าชีวิตของคนเฮานั้นบ่แน่นอน ก๋านเกิดขึ้นเป๋นมนุษย์ ก๋านเกิดเป๋นเบื้องต้น ก๋านเปลี่ยนแปลงจากละอ่อนสู่วัยรุ่น จากวัยรุ่นก็สู่ความเป๋นหนุ่มใหญ่สาวใหญ่ แล้วก็มาเปลี่ยนแปลง ก็คือก๋านเข้าสู่วัยชรา ก็เป๋นธรรมดาของชีวิตเป๋นลักษณะแบบนี้ เมื่อเฮาทราบแล้วว่าชีวิตเฮาบ่แน่นอน ก็จะต้องรีบเร่งประพฤติปฏิบัติต๋ามพระธรรมกำสั่งสอน โดยเฉพาะก๋านหื้อตาน ก๋านฮักษาศีล ก๋านเจริญจิตภาวนา เมื่อเฮาได้ประพฤติปฏิบัติเป๋นลักษณะแบบนี้ ได้อ่าน ได้ฮู้ ได้ฟัง ได้เข้าใจ๋ แล้วก็บ่ประมาทในชีวิต เร่งบำเพ็ญคุณงามความดี ก็จะเป๋นไปต๋ามตี้พระพุทธองค์ได้ประทานไว้ว่า วยธัมมา สังขารา อัปปมาเทนะ สัมปาเทถะ ก็คือขออย่าได้ประมาท หื้อเร่งประกอบคุณงามความดี หื้อทำคุณประโยชน์ตึงแก่ตั๋วเฮาเอง และก็แต่แก่สังคมประเทศชาติ อันนี้ก็เป๋นกำสอนของพระพุทธองค์เป๋นปัจฉิมโอวาท อาตมาภาพก็ขอฝากธรรมะหื้อท่านสาธุชนพินิจพิจารณา ในรายการสุขใจ๋ของค่ำคืนวันนี้ ก็ขอหื้อบุญกุศลตี้ต้านตังหลายได้กระทำบำเพ็ญมาโดยตลอดก็ดี ขอหื้อคุณงามความดีได้ปกห่มคุ้มครองหื้อท่านสาธุชนทุกท่าน ได้มีความสุข ได้มีความเจริญ นิราศคลาดแคล้วจากตุ๊กข์จากโศกจากโรคจากภัย ภยันตรายตังหลายตังมวล จงเจริญด้วยจตุรพิธพรชัย มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ธรรมสารสมบัติ รุ่งเรืองด้วยลาภยศสุขสรรเสริญ จงทุกประก๋าน อาตมาภาพ ก็ขอนำรายการสุขใจ๋จากท่านสาธุชนไปก่อน ไว้วันจันทร์หน้า เฮาได้มาปะมาปบกั๋นแหมครั้งนึ่ง ก็ขอเจริญพร